ឥឡូវ មនុស្សយើងរៀបចំមង្គលសាកសពចាត់ចេញអំពីគេឋាន ត្រូវតាំងចិត្តទាំងអស់គ្នា ដើម្បីយើងសូត្ររំលឹកនៅអនុសតិ គឺថាដើម្បីការភ្ញាក់រលឹករបស់ផងយើងដែរ ចំពោះអ្នកស្ដាប់ទេ គេស្ដាប់ហើយ ចំពោះយើងអ្នកប្រុស យើងត្រូវត្រេះរិះពិចារណានៅអនុសតិ 10 ដើម្បីជាត្រៃលក្ខណ៍សម្រាប់ការរស់នៅរបស់មនុស្សសាស្ត្រ តែដូច្នេះសូមសូត្រនិយាយ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhānussati, dhammānussati, saṅghānussati, sīlānussati, cāgānussati, devānussati, maraṇānussati, kāyagatānussati, ānāpānussati, upasamānu ពីរ បី ដល់ច្បាប់គ្នា បច្ចុប្បន្នណា